아는 것도 많고 알고 싶은 것도 많은 정보왕. 기침이 몇 주, 심지어 수개월씩 이어지면 일상이 송두리째 흔들립니다. 미세먼지와 황사가 기승을 부리는 요즘 그냥 감기겠지 하고 넘기면 큰일 납니다. 8주 이상 지속되는 기침은 만성기침으로 천식, 역류, 알레르기 등 숨겨진 병이 신호일 수 있어요. 기침이 단순 방어 반응인 동시에 우리 몸이 보내는 경고음임을 잊지 마세요. 건국대 문지용 교수는 숨참기가 섞인 가래가 동반되면 폐암 가능성까지 열어두고 검사해야 한다고 강조합니다. 대표 원인 3종 세트, 기침형 천식, 위식도 역류, 상기도 기침 증후군. 새벽 운동 후 기침 폭발은 천식, 속쓰림, 신물 넘어감은 역류, 콧물이 목 뒤로 흐르는 느낌은 후비루 증후군 의심, 흡연 고령 에이스 억제제 복용자는 폐암, 결핵 등 중증 질환 가능성도 반드시 체크해야 합니다. 객혈, 호흡 곤란, 발열, 목소리 변화, 체중 감소 등 경고 신호가 보이면 즉시 병원으로. 진단은 흉부 X선 폐기능 CT 기관지 내시경까지 단계별로 진행해 원인을 파헤칩니다. 치료도 맞춤형, 천식은 흡입 스테로이드, 역류는 식이조절이산 억제제, 후비루는 비강세척한 히스타민. 예방 생활 습관, 금연 마스크, 환기가습, 공기청정기, 수분, 수면 스트레스 관리까지 6단계 루틴. 알레르기 비염 환자는 침구, 먼지, 진먼지 진드기, 곰팡이 차단에 특별 주의하세요. 문 교수의 마지막 조언, 기침이 몸의 경고음, 단순 감기로 넘기지 말고 정확한 진단이 생명 연장의 열쇠다.